सरदार पटेल ने कहा था, स्वतंत्र हैदराबाद भारत के पेट में कैंसर के समान है, उसका ऑपरेशन के बगैर और कोई रास्ता हो नहीं सकता। और इसलिए उन्होंने पुलिस एक्शन के माध्यम से हैदराबाद को स्वतंत्र करने का काम किया। बड़ी दुर्भाग्य की बात है, तेलंगाना की रत्ना के बाद भी तेलंगाना विमोचन दिन मनाने में वोट बैंक की पॉलिटिक्स के कारण ये पार्टियां जो संकोच कर रही है, मैं उनको कहना चाहता हूं, जो अपने देश के इतिहास से मुंह मोड़ लेते हैं, देश की जनता उनसे मुंह मोड़ लेती है। हमारे देश के इतिहास पर गौरव कर, हमारे शहीदों के शहादत पर गौरव कर, स्वतंत्र संग्राम के इतिहास पर गौरव कर ही हम इस देश और हैदराबाद को, तेलंगाना को आगे बढ़ा सकते हैं। और यहां पर जिस प्रकार से निजाम के क्रूर शासन ने कई फरमान दिए थे, माफूसा और गैर माफूसा का भेद खड़ा किया था, उससे मुक्ति सरदार पटेल ने दिलाई थी। कई ऐसी घटनाएं हैं जिसके जिक्र से भी आज रोंगटे खड़े हो जाते हैं। मैं एक ही का उल्लेख करना चाहूंगा, परकल्ला तेलंगाना, 2 सितंबर 1947, 1500 से ज्यादा लोग भारतीय तिरंगा फहराने के लिए परकल्ला कस्बे में एकत्रित हुए। निजाम की रजाकार फौज ने जनरल डायर की तरह गोलियां चलाने का आदेश किया, 150 लोग घायल हुए, कई लोग मारे गए। ऐसा निर्मम हत्याकांड मराठावाड़ा के परभणी के गुंडा गांव में भी हुआ और बीदर के पास घोटा में भी हुआ। ये सभी से मुक्ति दिलाने का काम सरदार पटेल ने किया। के.एम. मुंशी और सरदार पटेल, ये दो देशभक्त नेताओं ने हैदराबाद मुक्ति का डिजाइन किया और उसको अंत तक लागू किया। और 10 अगस्त 1948 को सरदार पटेल ने कहा था कि हैदराबाद समस्या के समाधान का एक ही रास्ता है और वह है हैदराबाद का भारत में विलय, जिसको 17 सितंबर 1948 को उन्होंने सरेंडर किया और निजाम शरण में आए। मित्रों, आज मैं तेलंगाना राज्य की जनता को, कर्नाटक के कल्याण कर्नाटक की जनता को और मराठावाड़ के महाराष्ट्र की जनता को कहना चाहता हूं कि ये जो दिन है, ये दिन की स्मृति जो है, हमारा संघर्ष है, हमारे शहीदों का बलिदान है, उसको युगों युगों तक हम याद कर रखें, जिससे आने वाली पीढ़ियां इससे प्रेरणा ले और देश के विकास के लिए अपने आप को समर्पित करें। अंत में मैं फिर से एक बार सरदार वल्लभ भाई पटेल, के.एम. मुंशी और जिन जिन सभी महान आत्माओं ने देश के लिए, हैदराबाद मुक्ति के लिए बलिदान दिया, वो सबको प्रणाम कर। नहीं ये बस ला इधर मुगर पोरगार बीजेपी जे पड़को बस कट मुरी एंकं अर्थं का एम तपना ने मोसम चुनाव నేను ఒక్క మాట్లాడుతా ఉన్నా ఈ జిల్లాలో ఉన్న బీజేపీ బిడ్డలను, మీకు సిగ్గు శరమ లజ్జ ఉంటే, ఏమన్నా సీము నెత్తురుంటే, పౌరుషం ఉంటే, మీ పెద్ద సిపాయి కూతురు పార్టీ అని మాట్లాడతారు మీరు. 10 సంవత్సరాల నుంచి కేంద్రంలో అధికారంలో ఉన్నారు. మేము నీళ్ళు అడిగినాం మా పాలమురుకు, మా తెలంగాణకు కృష్ణా నదిలో ఎంత వాటా వస్తుందో తేల్చు నరేంద్ర మోడీ, మాకు రాజ్యాంగం ప్రకారం చట్టం ప్రకారం రావాలి, మేము పాలమూరు ఎత్తిపోతలు కట్టుకోవాలి అని అడిగితే, ఇంత పెద్ద విశ్వగురువు అని చెప్పుకునే ప్రధానమంత్రి, మా అంత సిపాయిలు లేనని చెప్పుకునే బీజేపీ, ఇక్కడ మేము పెద్ద పెద్ద పోదులు కొడతామనేటువంటి నాయకులు కార్యకర్తలు ఇంతమంది ఉన్నారు కదా మహబూబ్నగర్ జిల్లాలో, 10 ఏండ్లు అవుతుందా? 10 ఏండ్ల ఏం చేసడానికి ఒక కాగితం రాయాలి, కృష్ణా ట్రిబ్యునల్కు ఈ రెండు రాష్ట్రాల మధ్య నీళ్లు పంచమని కాగితం రాయాలి. దానికి మోడీ కుయ్యానడు కయ్యానడు, ఈడనేమో సిగ్గులేని వీళ్ళు బీజేపీ జెండాలు పట్టుకొని తిరుగుతూ ఉన్నారు. మీకు బుద్ధి ఉంటే, సీము నెత్తురుంటే, పోయి ఢిల్లీలో కూర్చొని
ముందు దాన్ని కృష్ణా టెంపుల్లోకి రిఫర్ చేయించండి. మేము సుప్రీంకోర్టుకు పోయినాం, ఎందుకు ఇయరా మా నీళ్ళ వాట అని చెప్పి సుప్రీంకోర్టుకు పోయినాం. కేంద్ర ప్రభుత్వం మళ్ళీ నన్ను పిలిచింది, మీరు సుప్రీంకోర్టులో కేసు బంద్ చేసుకొని ఇంటర్నే రిఫర్ చేస్తామన్నారు. అట్లా చెప్పి కూడా ఏడాది అయిపోయింది, అయినా ఇయ్యలటికి అతి గతి లేదు. కానీ సిగ్గులేని బీజేపీ నాయకులు, మేము జాతీయ ఉపాధ్యక్షులము, మేము తోక, మేము తొండెము, నేను అడ్డం పొడుగు మాట్లాడుకుంటూ నేను మిమ్మల్ని ఒక్కటే కోరుతా ఉన్నా, జరిగిన నష్టం చాలు, జరిగిన మోసం చాలు. ఇవాళ తెలంగాణ రాష్ట్రం మనది, మన సొంత రాష్ట్రం ఇది, మన హక్కు మనకున్నది. ఎవడన్నా బీజేపీ జెండా పట్టుకొని వస్తే మీరు మాట్లాడాలి, ఏం మాట్లాడాలి, 15 ఏళ్ళు అవుతుందా మీరు కృష్ణా టిబినల్కి ఎందుకు రిఫర్ చేస్తలేరు? నీళ్ళు వచ్చేదే పాలమూరు జిల్లాకు, నీళ్ళు వచ్చేదే రంగారెడ్డి జిల్లాకు, మరి ఏ విధంగా మీరు తిరుగుతున్నారు సిగ్గు లేకుండా? ఒక పక్కన బీఆర్ఎస్ గవర్నమెంట్ పోరాటం చేస్తూ ఉంటే మీరు మౌనం ఎందుకు పాటిస్తున్నారు, ఎవరి కోసం పాటిస్తున్నారని దయచేసి మీరు ప్రశ్నించాలని, నిలదీయాలని చెప్పి నేను అడుగుతా ఉన్నా. ప్రజాస్వామ్యంలో మనకు అడిగే హక్కు ఉంటుంది, నిలదీసే హక్కు ఉంటుంది, కాబట్టి అడగాలని చెప్పి నేను కోరుతా ఉన్నా. నేను మీతో మనవి చేసేది ఒకటే, 70 ఏళ్ళ గోస కదా, పనులు పడపడ కొరికేది మేము, నా కండ్లలో రక్తం వచ్చేది. గంజి కేంద్రాలు పెడతారా పాలమూరులో? ముఖ్యమంత్రులు దత్తత తీసుకున్నా రాదా మనకు విముక్తి? ఎన్నడూ రాలే. చివరికి తెలంగాణ వచ్చిన తర్వాత కూర్చున్నాం మాట్లాడుకుంటాం. నేను భయంకరంగా ఇక్కడ పాదయాత్రలు చేసినాను, శ్రీశైలం వచ్చిపోయినాను, ఎక్కడ పెట్టానో ఆలోచన చేసినాం, రిజర్వాయర్లు ఎక్కడ కట్టానో అతి తక్కువ భూములు పోయేటట్టు గుట్టెలు నాసరా చేసుకొని బ్రహ్మాండంగా రూపకల్పన చేసినాం. కరివైన గుట్టెల మీద నేను అక్కడ ఆల వెంకటేశ్వర రెడ్డి గారు 3 రోజులు తిరిగినాం ఆ గుట్టలలో, భూములు తక్కువ పోవాలని చెప్పి ఆ విధంగా చేసినాం. ఇలా పంపులు అయిపోయినాయి, రిజర్వాయర్లు అయిపోయినాయి, ఆల్మోస్ట్ కాలువలు దవ్వాల్సి ఉంది, ఆ పనులన్నీ కూడా చేసుకుంటాం. నేను ఒక్కటే మాట మిత్రులు మనవి చేసేది, ఇవాళ కూడా కనీసం ఇప్పుడన్నా ఇంత దెబ్బతిన్న పాలమూరు, పాలమూరుకు వీళ్ళు అడ్డం తలిగితే ఈ జిల్లాలో ఉన్న నాయకులే కేసులేస్తే దాన్ని ఇప్పుడు అక్కడ పెండింగ్ పెట్టి చెక్కచెక్క ఉరికి దక్షిణ భాగంలో ఉన్నటువంటి నెట్టెంపాడు, జూరాల, సంగమండ రిజర్వాయర్, భీమా ప్రాజెక్టు, కోయిల్ సాగర్ లిఫ్ట్ ఇరిగేషన్లను కంప్లీట్ చేసుకున్నాం. దాంతోనగా 8-10 లక్షల ఎకరాలకు వచ్చినది. కేఎల్ఐ ప్రాజెక్టు కూడా గోకేడ పెండింగ్ పెడితే దాన్ని కూడా నేను 4 మాటలు వచ్చి చూసి కంప్లీట్ చేసుకున్నాం. ఇలా పాలమూరు ఎత్తిపోతలు కూడా మీ అందరి ఆశీర్వచనంతో, భగవంతుని దయతో విజయం సాధించినాం. నేను ఒక్కటే మాట మనం చేస్తా ఉన్న కేంద్ర ప్రభుత్వానికి కానీ, మరొకరికి కానీ, ఆంధ్ర ప్రజలకు కానీ, మాకు మీ నీళ్ళు అవసరం లేదు, మేము ఎవరి సొమ్ము దోసుకోదలుచుకోలేదు. మా వాటా మాకు చెప్తే దాని ప్రకారం మేము బాజప్తా నీళ్ళు తీసుకుంటాం, మేము బతుకుతామని మనవి చేస్తున్నాం తప్ప మంది సొమ్ము మేము అడుగుతలేం. తెలంగాణ ఆనాడు అడగలే, ఈనాడు అడగలే, ఏనాడు కూడా అడగలే. కాబట్టి బీజేపీ నాయకులకు సిగ్గు లజ్జ ఉన్నట్టయితే ఇవాళ నేను ఇంత చెప్పిన తర్వాత కూడా ముందు పోయి మీరు మీ ప్రధానమంత్రికి చెప్పి మా మొత్తాన్ని, మా పాలమూరు, మా కృష్ణా నది బాట నీళ్ళు తేల్చాలి, మీరు ఇవ్వండి ట్రిబ్యునల్కి ఇవ్వండి అని చెప్పి అక్కడ పోరాటం చేయాల్సింది పోయి కేసీఆర్ కడ్డం జెండా పట్టుకుని ఉరికెత్తరా. జెండా పట్టుకుని ఉరికెత్తే నా ఎంబడి మీరు 100,000 మంది ఉన్నారు, దమ్మని మీరు ఊదేస్తే నశం కింద ఊతారు వాళ్ళు. అది పెద్ద సమస్యన, మనకు ఊదేయరాదా? కానీ మనకు సంస్కారం ఉంది, మర్యాద ఉంది, పద్ధతి ఉంది, ఓపిక ఉంది. మనం గవర్నమెంట్లో ఉన్నాం, బాధ్యతలో ఉన్నాం, పనులు చేసుకుంటున్నాం, ఆకలితో ఉన్నాం, వలసలు పోయిన వాళ్ళం, ఆగమైన వాళ్ళం. కాబట్టి ఇవాళ ఇప్పుడిప్పుడే ముఖాలు తెల్లబడతా ఉన్నాయి, మీ అందరూ చూస్తూ ఉన్నారు, చాలామంది చాలా రకాలుగా మాట్లాడుతూ ఉన్నారు. కొంత రైతు బంధు పెట్టుకున్నాం, కొంత రైతు బీమా పెట్టుకున్నాం, 24 గంటల ఉచిత కరెంటు పెట్టుకున్నాం, ఇంకా కొన్ని కార్యక్రమాలు చేయబోతూ ఉన్నాం, సామాన్యులను పెన్షన్ ఇచ్చి ఆదుకుంటూ ఉన్నాం. ఒక ముందు 1,000 రూపాయలు ఇచ్చుకున్నాం, తర్వాత 2,000 ఇచ్చినాం. మన ఆర్థిక పరిస్థితి ఎట్టట పెరిగితే అట్టట చేసుకుంటూ పోయినాం. మొట్టమొదటి నేను యుద్ధం చేసింది కరెంటు మీద, మంచినీళ్ళ మీద కరెంటు విజయం సాధించిన అద్భుతంగా ఇలా నల్గొండ జిల్లాలో వచ్చే 4,000 మెగావాట్ల పవర్ వచ్చేస్తే తెలంగాణ సర్ప్లస్ స్టేట్ అయిపోతుంది, మన కరెంటు కొరత వచ్చే సమస్య ఉండదు కాక ఉండదు. దాని తర్వాత మంచినీళ్ళ మీద యుద్ధం చేసినాం, మిషన్ భగీరథ. ఇదే శ్రీశైలం నుంచి నీళ్ళు తీసుకొని బ్రహ్మాండంగా హైదరాబాద్ నగరంతో పాటు యావత్తు రాష్ట్రంలో గిరిజనులు, ఆదివాసులు ఉండేటువంటి గోండు గూడాలలో, కోయ గూడాలలో, లంబాడి తండాలలో 15 ఇళ్ళున్న ఊళ్ళో కూడా ప్రతి ఇంటికి నల్లా పెట్టి భగీరథ నీళ్ళిచ్చుకుంటా ఉన్నాం. ఇలా ఇండియాలో ఎక్కడ కూడా లేదు. ఇలా తల మాసినోడు, నెత్తు మాసినోడు, తలకాయ లేనోడు ఏదేదో పైచెప్ మాటలు మాట్లాడుతూ ఉంటారు.